বলেছি না ভাই লোকেদের উপকার করতে? তুই কিনা আমার ব্যাগ থেকে টাকা চুরি করছিস, তোর দিদির ব্যাগ থেকে। তুই এমন কি কাজ করছিস যাতে লোকেদের উপকার হচ্ছে? কি করেছি? সারা দিন রোদে রোদে মেয়েদের পেছন পেছন ঘুরে বেড়াই, সন্ধ্যেবেলায় মেয়েদের পেছন পেছন ঘুরে বেড়াই, যাতে কোনো ছেলে ওদেরকে জ্বালাতে না পারে। गाली नहीं देना। फैमिली फैमिली देखती है, वरना मैं ऐसे ऐसे गाली दूं, ऐसे ऐसे गाली दूं ना, जिंदगी भर याद रखेंगे बड़े भाई। যাতে বাবার টাকা নিয়ে কোনো টেনশন না থাকে। বন্ধুদের থেকে সিগারেট কিনে খেয়ে নি, যাতে ওদের ক্যান্সার না হয়। ये मार का खोपड़ी तोड़ साले का मार क्या बात। ভোর 4টে অবধি জেগে জেগে ফোন দেখি, যাতে পাড়ায় চুরি ডাকাতি না হয়। প্রতি মাসে 350 টাকা করে রিচার্জ করি, যাতে মুকেশ আম্বানি দুবেলা খেতে পায়। कैसे कैसे लोग रहते हैं यार यहाँ पर। साला तुमको पागल कुत्ते का गाड़ी उठा के ले जाएगा, बता रहे हैं हम।